안녕하세요. 이모 삼촌들 뽑아왔어요. 제 일기 기다리셨죠? 제가 처음 일기 쓸 때 이모 삼촌들도 우리 엄마 아빠처럼 나무를 잘 타냐고 물어봤었는데요. 댓글에 앨리스라는 이모가 내일부터 나무 타기 연습을 해보겠다고 했대요. 할아버지가 다 얘기해줬어요. 이모 삼촌들이 푸바오를 위해 연습하겠다고 해줘서 정말 기뻐요. 나무는 저처럼 많이 연습해야 잘 탈 수 있어요. 그러니까 이모 삼촌들도 나무 탈 때는 조심하기로 저랑 약속해요. 알았죠? 오늘은 할아버지랑 놀았는데요. 엄마 빼고 할아버지랑 둘이서만 놀았거든요. 할아버지가 엄마 몰래 목마장난감도 잠깐 주셔서 가지고 놀았는데 진짜 진짜 재밌었어요. 처음엔 나무 냄새가 나서 먹는 건 줄 알고 떼물어봤는데 할아버지가 이거는 먹는 거 아니래요. 짜잔! 이게 할아버지가 선물 주신 목마인데요. 아직 키가 좀 작아서 타는 게 좀 어렵긴 했어요. 아, 예뻐. 잘하네. 엄마 타봐. 위로 올라가봐. 아, 예쁘다. 엄마 예쁘다. 올라가봐. 그래도 할아버지가 잘한다고 계속 칭찬을 주셔서 기분이 좋았어요. 아, 맞다. 요즘 저는 나무에 올라가는 것도 열심히 연습하고 있는데요. 이제 혼자서도 잘할 수 있는데도 할아버지는 제가 걱정되는지 맨날 잔소리를 해요. 이거 봐요. 엄청 높이 올라왔어요. 할아버지는 잔소리 왕이지만 칭찬해주는데도 왕이랍니다. 얼마 전에는 푸바오 나무보다 큰 엄마 나무에 올라가는 것도 성공했는데요. 아직 내려오는 건 조금 어려워서 엄마가 내려줄 때도 있고요. 할아버지가 내려줄 때도 있어요. 차근차근 배우는 중이에요. 내려올 수 있겠어? 내려오는 걸 연습해야지. 올라가긴 올라가는데 내려오지 못하잖아. 노는 건 다 재밌지만 그중에서도 제일 재밌는 건 술래잡기예요. 이거 봐요. 저 엄청 빠르죠? 저 이제 달리기도 엄청 잘해요. 이모 삼촌들 봐봐요. 나 엄청 잘하는 거. 나는 할아버지랑 노는 게 엄마랑 노는 것만큼이나 너무너무 좋아요. 왜냐면 할아버지는 내 이름처럼 나를 정말 보물같이 아끼시거든요. 아, 조심하세요. 떨어지지 않게. 떨어지지 않게 조심하세요. 아, 반가워요 여러분. 고마워입니다. 저를 엄청 사랑해 주시고요. 내가 다칠까봐 늘 걱정하세요. 조심조심. 고. 조심조심. 우리 엄마는 저를 엄청 강하게 키워요. 내가 말을 안 듣거나 도망가며 혼내기도 하고 질질 끌고 가기도 하는데요. 할아버지는 내가 엄마랑 있을 때 안 도와주고 잔소리만 해요. 내가 너무 장난꾸러기라서 어쩔 수 없다나. 어? 할아버지, 이제 푸바오랑 그만 놀 거야? 푸바오는 아직 더 놀고 싶은데. 할아버지가 바쁘시니까 오늘은 그만 놀고 내일 다시 놀자고 해야겠어요. 빨리 내일이 왔으면 좋겠다. 저는 매일매일 쑥쑥 자라고 있어요. 근데요, 이모 삼촌들이 저보고 천천히 컸으면 좋겠대요. 할아버지도 작은 할아버지도 제가 너무 빨리 자라는 게 아쉽다고 하세요. 아직은 그게 무슨 말인지 잘은 모르겠지만요. 걷고 뛰고 구르고 부지런히 건강하게 자랄 거예요. 할아버지랑 맨날 신나게 놀아서 그런지 자꾸 잠이 와요.
할아버지랑 이모 삼촌들 우리 모두 모두 꿈에서 만나서 같이 놀아요. 그럼 내가 나무 타는 거 알려줄게요. 알겠죠? 푸바웨이.